ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓް ޝަރީއަތު މަޖިލިސް ފެށުނީ. މި ޝަރީއަތު މަޖިލީހަކީ މި ކޯޓްގެ ނަންބަރު 2022/HC-A/83 ނަންބަރު ގަޒިއްޔާއާ އަދި 2022/HC-A/117 ނަންބަރު ގަޒިއްޔާ ޝަރީއަތުން ބެލުމަށްޓަކާ ބޭއްވި މަޖިލީހެއް. މި ދެ މައްސަލައިގަ ވެސް ހުށައެޅިފަ ވަނީ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ ނަންބަރު TAT-CA-B/2019/027 މައްސަލަ. މި މައްސަލައިގަ މައުޟޫޢީ ގޮތުން ނިންމާފަ އޮތް މައްސަލައާ އެ މައްސަލަ ބެލެވެނީ މި ކޯޓުގެ ނަންބަރު 83 ނަންބަރު ގަޒިއްޔާގަ. އަދި އެ މައްސަލަ ތެރޭގަ އިޖުރާއީ ގޮތުން ނަގާފައި ނުކުތާ ގުޅޭ ގޮތުން ނިންމި މައްސަލަ ބެލެވެނީ މި ކޯޓު ނަންބަރު 117 ވަނަ މައްސަލަ ގަޒިއްޔާގަ. މި ދެ މައްސަލަ ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން ގަސްތުކޮށްފަ އޮތީ އެކު އެކީގަ. އެގޮތުން މި ދެ މައްސަލަ ކުރިއަށް ގެންދިޔުމުގަ ފުރަތަމަ އަޅުގަނޑުމެން ގެންދާނީ އިޖުރާއީ ގޮތުން ނެގި ނުކުތާ އިސްތިއުނާފު. އިޖުރާއީ ގޮތުން ނެގި ނުކުތާ މެދު ނިންމި ނިންމުން އިސްތިއުނާފުވެފައި މައްސަލަ. އެ މައްސަލަ ނިމޭ ގޮތަކުން އަނެއް މައްސަލައިގަ ކުރިއަށް ދެވޭނެކަން ނުވަތަ ނޫންކަން އެނގެންދާނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ މި ކޯޓު ނަންބަރު 2022/HC-A/117 ނަންބަރު ގަޒިއްޔާގަ ބެލޭ މައްސަލަ. މައްސަލަ ކުރިއަށް މި ގެންދެވެނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓާ މައްސަލަ ހިމެނޭ ފަރާތްތަކާ ދެމެދު މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް އޮންލައިންކޮށް. މައްސަލަ ބަލާ ފަނޑިޔާރުން މި ތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ. މައްސަލައިގަ މި ދެ މައްސަލަ އެކު އެކީ ކުރިއަށް ގެންދާއިރުގަ ރިޔާސަތުގަ މި އިނދީ އަޅުގަނޑު އަބްދުއްރައޫފް އިބްރާހިމް. އަޅުގަނޑާއެކު މި ދެ މައްސަލައެއް ބެންޗުގަ ހިމެނިވަޑައިގަންނަވާ އަނެއް ދެ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު ހުސެން ޝަހީދާ ފަނޑިޔާރު ފާތިމަތު ފަރުހީޒާ. މައްސަލަ އިސްތިއުނާފު ކުރާ ފަރާތުންނާ ދެ މައްސަލަ އިސްތިއުނާފު ކޮށްފަ އޮންނަނީ ދެ ފަރާތަކުން. އެންމެ ފުރަތަމަ 117 ނަންބަރު މައްސަލަ އިސްތިއުނާފު ކޮށްފަ އޮންނަ މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީގެ ފަރާތުން މި ޝަރީއަތު މަޖިލީހުގަ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުންނާ އަދި ތިއްބެވި ތަނެއް ސާފުކޮށްދިނުމަށް އެދެން. އަދި އެއަށްފަހުގަ އޭޑީކޭ ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން މައްސަލައިގަ ހާޒިރުވާ ބޭފުޅުންނާ އަދި ތިއްބެވި ތަނެއް ސާފުކޮށްދިނުމަށް އެދެން. ފުރަތަމަ މީރާ ފަރާތުން ކުރިއަށް ގެންދާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މީރާ ފަރާތުން އަޅުގަނޑު ނަދާ ނަޒީރު. އައިޑީ ކާޑް ނަންބަރަކީ A338931. މީރާ ފަރާތުން އަޅުގަނޑު އާމިނަތު ނާއިފާ. އައިޑީ ކާޑް ނަންބަރަކީ A219167. އަޅުމެން މި އަޑުއެހުމުގަ މި ބައިވެރިވަނީ މީރާގެ އޮފީހުން. ޝުކުރިއްޔާ. އޭޑީކޭ ކޮމްޕެނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އޭޑީކޭ ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ ބަދަލުގަ އަޅުގަނޑު އަބްދުﷲ ހުސާމް ޝަރީފް. އައިޑީ ކާޑް ނަންބަރަކީ A092641. އޭޑީކޭ ކޮމްޕެނީގެ ވަކީލުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ފަތުހުﷲ އިސްމާއިލް. އަޅުގަނޑުގެ އައިޑީ ކާޑް ނަންބަރަކީ A229054. އަޅުގަނޑުމެން ދެމީހުން ވެސް ހާޒިރުވެ މި ތިބީ ސީޓީއެލް ސްޓްރެޓެޖީސްގެ އޮފީހުން. ޝުކުރިއްޔާ. އަޅުގަނޑު ކުރިން ވެސް މި ދެންނެވިހެން ފުރަތަމަ މި މައްސަލަ ތެރޭގަ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލް ނިންމާފަ އިޖުރާއީ ނުކުތާ އިސްތިއުނާފު ކުރުމަށް ހުށަހެޅި މައްސަލަ ކުރިއަށް ގެންދާނެ. އެންމެ ފުރަތަމަ މީރާ ފަރާތުން އެ އިޖުރާއީ ނިންމުން އިސްތިއުނާފު ކުރުމަށް ހުށަހެޅި ނުކުތާތައް ހުށަހަޅާ އަދި އެ ނުކުތާތަކާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކުމަށް ފުރުސަތު އަރުވަން. ކުރިއަށް ގެންދާ. އާދެ، މި އޭޑީކޭ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ހަމަ ކުޑަ ކަމެއް ފާހަގަކޮށްލަން ވެގެން މި ފުރުސަތު މި ހޯދީ. 117 ނަންބަރު މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް އޭޑީކޭ އެންޓަޕްރައިޒަސްއަށް ރައްދުވާ މައްސަލައެއް. އޭޑީކޭ، މާފުކުރައްވާތި، އޭޑީކޭ ކޮމްޕެނީ އިނގޭތަ؟ އޭޑީކޭ ކޮމްޕެނީއަށް ރައްދުވާ މައްސަލައެއް. މި މައްސަލާގަ ޖަވާބު ފޯމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން އިއްޔެ މި ތިފަރާތުން މި ފޮނުވާ ސިޓީއާގަ ހުރި ވާހަކަތައްތޯ؟ އާދެ. އެހެންވީމަ މި ހުށަހަޅާލީމަ ތިފަރާތަށް ދޭ ފުރުސަތުގަ އެ ވާހަކަ ވިދާޅުވެ އިނގޭތޯ؟ އާދެ، ޝުކުރިއްޔާ. އާދެ، މީރާ ފަރާތުން ކުރިއަށް ގެންދާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މީރާގެ ފަރާތުން އަޅުގަނޑު ނަދާ ނަޒީރު. ޓްރައިބިއުނަލުން ނިންމި އިޖުރާއީ ނިންމުމާ ގުޅިގެން އަޅުގަނޑުމެން ތިން ނުކުތާއެއް އިސްތިއުނާފް ކޮށްފަވާނެ. އޭގެ ތެރެއިން ފުރަތަމަ ނުކުތާގަ ފާހަގަކޮށްފަވާނީ، ޓްރައިބިއުނަލުން މައްސަލަ ނިންމަވާފަވަނީ ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 44 ވަނަ މާއްދާގެ ހާޔާ، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގަވާއިދުގެ 77 ވަނަ މާއްދާގެ ށަވިޔަންޏާ، ހައިކޯޓުގެ ނަންބަރު 2021/HCA/29 ވަނަ ގަޒިއްޔާއާ ހިލާފަށް ކަމަށް. ޓެކްސް އަޕީލް ޓްރައިބިއުނަލަށް ހުށައެޅޭ މައްސަލަތައް ހުށައެޅެނީ ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 44 ވަނަ މާއްދާގެ ހާގެ ދަށުން. އެ މާއްދާގަ އޮންނަ ގޮތުން، މި ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނަށް ތިންވަނަ އިސްލާހު އައުމުގެ ކުރިން އޮންނަ ގޮތުން، އިސްތިއުނާފީ މުއްދަތަކީ 30 ދުވަސް. އެ 30 ދުވަސް ގުނާނެ ގޮތް ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގަ ބަޔާންވެގެން ނުވޭ. އެހެންނަމަވެސް، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގަވާއިދުގެ 77 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފަ އޮންނަ ގޮތުން، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގަ ނުވަތަ ގަވާއިދުގަ މުއްދަތެއް ބަޔާންކޮށްފަ ވާނަމަ، އެ މުއްދަތެއް ގުނަންވާނީ ބަންދު ދުވަސްތައް ހިމަނައިގެން. މި މައްސަލައަށް ބަލާއިރު، މި މައްސަލަ ހުށައަޅާފަ ވަނީ ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 44 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފަ އޮތް މުއްދަތު ފާއިތުވި ފަހުން. ޓްރައިބިއުނަލްގެ ނިންމުމުގަ ވެސް ފާހަގަކޮށްފަވޭ، މި މައްސަލަ އޭޑީކޭ ކޮމްޕެނީގެ ފަރާތުން ހުށައަޅާފަ ވަނީ، ބަންދު ދުވަސްތައް ހިމަނައިގެން މުއްދަތު ގުނައިފި ކަމުގަ ވާނަމަ 44 ދުވަސް ފާއިތުވި ފަހުން ކަމަށް. އެހެންނަމަވެސް، ޓްރައިބިއުނަލުން ވަނީ މި މައްސަލަ ބަލައިގެންފަ. އެހެންވީމަ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މި މައްސަލަ ބަލައިގަންނަން ޓްރައިބިއުނަލުން ނިންމި ނިންމުމަކީ، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 44 ވަނަ މާއްދާގެ ހާޔާ، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގަވާއިދުގެ 77 ވަނަ މާއްދާގެ ށަވިޔަންޏާ ހިލާފަށް ނިންމާފަވާ ނިންމުމެއް. މި މައުޟޫގަ ހައިކޯޓުން އިއްޔެ ނޫން އިހަށްދުވަހު މައްސަލައެއް ނިންމާފަވޭ. މި އަނެއް މީގެ ހުށައަޅާ އެބައޮތްތަ؟ މިހާރު ފުރަތަމަ އިސްތިއުނާފް ކުރި ނުކުތާތައް ހުށައަޅާފަ، ދެން އެ ތަފްސީލް ދާއިރުގަ އޭގެ ފަހުން ހިނގި ކަންތައްތައް، އެއާ ގުޅޭ ކަންތައްތަކާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާނެ އިނގޭތޯ. ފުރަތަމަ މި ފޯމުގަ ހުރި ގޮތަށް ހުށައަޅުވާ ދެއްވާ، އެ ފަހުގަ ކުރިއަށް. އާދެ، ޝުކުރިއްޔާ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން އިސްތިއުނާފް ފޯމްގަ ފާހަގަކޮށްފަވާނެ މި މޫސާ ނަސީމް ގަޒިއްޔާ، އެ ގަޒިއްޔާގެ ނަންބަރަކީ 2021/HCA/29 ވަނަ ގަޒިއްޔާ. އެ ގަޒިއްޔާގަ ބަޔާންކޮށްފަ އޮތްގޮތުން ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގަ ނުވަތަ ގަވާއިދުގަ މުއްދަތެއް ބަޔާންކޮށްފަ ވާނަމަ، އެ މުއްދަތެއް ގުނަންވާނީ ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގަވާއިދުގެ 77 ވަނަ މާއްދާގެ ށަވިޔަންޏާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށް. ޓްރައިބިއުނަލުން މައްސަލަ ނިންމާފަވަނީ މި އެ ގަޒިއްޔާގަވެސް ބަޔާންކޮށްފަވާ ގޮތާ ހިލާފަށް ކަމަށް އަޅުގަނޑުމެން ފާހަގަކޮށްފަވާނެ. ދެވަނަ ނުކުތާގަ އަޅުގަނޑުމެން ފާހަގަކޮށްފަވާނީ، ޓްރައިބިއުނަލުން މައްސަލަ ނިންމާފަވަނީ ސުޕްރީމް ކޯޓްގެ ނަންބަރު 2014/SC/41 ވަނަ ގަޒިއްޔާއާ ނަންބަރު 2017/SCE/5 ވަނަ ގަޒިއްޔާއާ ހިލާފަށް ކަމަށް، އަދި ދިވެހިރާއްޖޭ ކޯޓްތަކުގެ ގާނޫނުގެ 77 ވަނަ މާއްދާއާ ވެސް ހިލާފަށް ކަމަށް. ޓްރައިބިއުނަލުން މައްސަލަ ނިންމެވިއިރު ފާހަގަކޮށްފަވަނީ، މޫސާ ނަސީމް ގަޒިއްޔާ ތަތްބީޤް ކޮށްފި ހިނދެއްގަ، އެ ގަޒިއްޔާ ނިމުމުގެ ކުރިން ޓްރައިބިއުނަލަށް ހުށައެޅުނު މައްސަލަތަކަށް ތަތްބީޤް ކޮށްފި ހިނދެއްގަ، ގާނޫނު ރަޖްޢީކޮށް، ނުހިނގުމުގެ މަބްދައާ ހިލާފު ގޮތަކަށް އަމަލު ކުރެވިގެން ދާނެ ކަމަށް. ޓްރައިބިއުނަލުން ރިއާޔަތް ކޮށްފަވާ ގަޒިއްޔާތަކުގެ ތެރޭގަ އަޅުގަނޑު ދެންމެއަކު މި ހަވާލާ ދިން ދެ ގަޒިއްޔާ ވެސް ހިމެނޭ. އެކަމް އެ ދެ ގަޒިއްޔާގަ ވެސް ކަނޑައަޅުއްވާފަ ވާނީ ގާނޫނަކީ ރަޖްޢީކޮށް ތަތްބީޤް ކުރެވިގެން ވާނެ އެއްޗެއް ނޫން ކަމަށް. މި މައްސަލައަށް ބަލައިފިނަމަ އޭޑީކޭ ކޮމްޕެނީގެ ފަރާތުން މައްސަލަ ހުށައެޅިއިރު، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގަވާއިދުގެ 77 ވަނަ މާއްދާގެ ށަވިޔަނި އެގޮތުގަ އޮތް. މާނަޔަކީ އެ މާއްދާ ތަތްބީޤް ކުރުމުގެ ނަތީޖާއަކަށް ނުވާނެ ގާނޫނު ރަޖްޢީކޮށް ތަތްބީޤް ކުރެވިގެން ދިޔުން. އޭގެ އިތުރަށް މި އެ ދެ ގަޒިއްޔާގަ ވެސް ފާހަގަކުރައްވާފަވާނީ ގާނޫނު ރަޖްޢީކޮށް ތަތްބީޤް ކުރެވިގެން ނުވާނެ ކަމަށް. ނަމަވެސް ގަޒިއްޔާއެއްގަ ކަނޑައެޅިދިޔަ ކަންތައްތައް ރަޖްޢީކޮށް ތަތްބީޤް ކުރެވިދާނެތޯ ނުވަތަ ނޫންތޯ އެއާ ގުޅިގެން ވަކި ނިންމެވުމެއް އެ ދެ ނިންމުމުގަ ނޯންނާނެ. އޭގެ އިތުރަށް މި ނުކުތާގަ އަޅުގަނޑުމެން ފާހަގަކޮށްފަވާނީ ކޯޓުތަކުގެ ގާނޫނުގެ 77 ވަނަ މާއްދާގަ އޮންނަ ގޮތުން، މި ކޯޓަކުން ނިންމާ ނިންމުމަށް ކޮންމެ މުއައްސަސާއަކުން ވެސް ތަބާވާން ވާނެ ކަމަށް. ޓްރައިބިއުނަލުން ނިންމި، މި އޭޑީކޭ ކޮމްޕެނީ މައްސަލައިގަ ހަވާލާ ދެއްވާފަވާނެ އުރީދޫގެ މައްސަލަ. އުރީދޫގެ މައްސަލައިގަ ބަޔާންކޮށްފަ އޮންނާނެ މި މަތީ މަރުހަލާ ކޯޓުތަކުން ނިންމާ ނިންމުންތަކަށް ތަބާވާން ޖެހޭނެ ކަމަށް. އެހެންނަމަވެސް މި މައްސަލާގަ ޓްރައިބިއުނަލުން ވަނީ ހައިކޯޓުން ނިންމެވި މޫސާ ނަސީމް ގަޒިޔާ ހިލާފު ގޮތަކަށް މައްސަލަ ނިންމަވާފަ. އަދި ނަތީޖާގެ ގޮތުން ކޯޓުތަކުގެ ގާނޫނުގެ 77 ވަނަ މާއްދާއާ ވެސް ހިލާފު. މި ތިންވަނަ ނުކުތާގަ މި ފާހަގަކޮށްފަ ވަނީ ޓްރައިބިއުނަލުން މައްސަލަ ނިންމާފަ ވަނީ ގާނޫނު އަސާސީގެ 42 ވަނަ މާއްދާއާ 43 ވަނަ މާއްދާއާ ހިލާފަށް ކަމަށް. އޭޑީކޭ ކޮމްޕެނީ މައްސަލައިގެ ނިންމުމުގަ ހަވާލާ ދީފަ އޮންނަނީ އުރީދޫ މައްސަލަ ހަވާލާ ދީފަ، އުރީދޫ މައްސަލައިގަ ކަނޑައެޅިދިޔަ ކަންތައްތައް ވެސް ތަތްބީޤު ކުރެވޭނެތީ، އެކަންކަމަށް ރިއާޔަތްކޮށް، އޭޑީކޭ ކޮމްޕެނީގެ މައްސަލަ ވެސް ކުރިއަށް ގެންދެވޭނެ ކަމަށް ވަނީ ނިންމާފަ. ދެން ހަވާލާ ދެއްވި، މާފުކުރައްވާ، އޭޑީކޭ ކޮމްޕެނީގެ މައްސަލައިގަ ހަވާލާ ދެއްވި އުރީދޫ މައްސަލައިގަ މި ގާނޫނު އަސާސީގެ 43 ވަނަ މާއްދާ، 42 ވަނަ މާއްދާއާ ގުޅިގެން ވެސް ނިންމުމެއް އޮންނާނެ. ގާނޫނު އަސާސީގެ 43 ވަނަ މާއްދާގެ ނޫނުގަ ބަޔާންކޮށްފަވާ ފަދަ މައްސަލަތަކުގަ އަދުލު އިންސާފު ހޯދުމުގެ ދޮރު ހުޅުވާދޭ ތަނަކީ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލް ކަމަށް އެ ޓްރައިބިއުނަލްގެ ފަރާތުން ފާހަގަކުރައްވާފަ އޮވޭ. އެހެންނަމަވެސް މި އެ މާއްދާގަ ބަޔާންކޮށްފަ އޮންނަނީ އިދާރީ ގޮތުން އަޅާ ފިޔަވަޅެއްގެ ސަބަބުން އެއްވެސް ބައެއްގެ ހައްގަކަށް އުނިކަމެއް ލިބިއްޖެނަމަ، އެކަމެއް ކޯޓަށް ހުށައެޅުމުގެ ހައްގު ލިބިގެން ވާ ކަމަށް. އެހެންނަމަވެސް ޓްރައިބިއުނަލަކީ ޝަރުއީ ކޯޓެއްގެ ގޮތުގަ ނުހިމެނޭ މުއައްސަސާއެއް. އެހެންކަމުން މި ގާނޫނު އަސާސީގެ 43 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ހުށައެޅޭ މައްސަލަތައް ޓްރައިބިއުނަލަކަށް ހުށައެޅޭނެ. މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގަ އޮންނަ ގޮތުން ނަމަ ސިވިލް ކޯޓަށް އެފަދަ މައްސަލަތައް ބެލުމުގެ އިހުތިސޯސް ލިބިގެން ވަނީ. މަދަނީ އިޖުރާއަތު ގާނޫނު، އެ ގާނޫނު އަމަލު ކުރަން ފަށާފިތޯ؟ މިހާރު ދެން އަމަލު ކުރަމުންދާ ގޮތުގެ ތެރެއިންތޯ ތި ވިދާޅުވަނީ؟ މި އަދި އަމަލު ކުރާކަށް ނުފަށާ އެކަމަކު، މި ގާނޫނު އަސާސީގެ 43 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ބެލޭ މައްސަލަތައް ބެލުމުގެ އިހުތިސޯސް އެނގެން އޮތީ އެ ގާނޫނު ކަމުގަ ވީތީ އަޅުގަނޑު ފާހަގަކޮށްލީ. މިހާރު އަމަލު ކުރަމުންދާ ގޮތުގެ މައްޗަށް ބަލާއިރުގަ، ކޮން ތަނަކުންތޯ ބެލޭނީ؟ މިހާރު ތި ފަރާތުގެ ތި އާގިއުމަންޓަކީ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލަކުން ނުބެލޭނެ، ބެލޭނީ ޝަރުއީ ކޯޓަކުންނޭ ދެއްތޯ؟ މިހާރު އަމަލު ކުރަމުންދާ ގޮތުން ނަމަ ޝަރުއީ ކޯޓަކުން. އާދެ. އޭގެ އިތުރަށް މި އިސްތިއުނާފްގަ ފާހަގަކޮށްފަވާނެ މި ޓްރައިބިއުނަލު މައްސަލަ ނިންމާފަވަނީ ގާނޫނު އަސާސީ 42 ވަނަ މާއްދާގެ ހާޔާ ހިލާފަށް ކަމަށް ވެސް. ޓްރައިބިއުނަލުން މި މައްސަލަ ހުށައަޅާފަ ވަނީ ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 44 ވަނަ މާއްދާ، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގަވާއިދުގެ 77 ވަނަ މާއްދާއާ ހިލާފަށް ކަމުގަ ވާތީ މި މައްސަލައަކީ ގާނޫނާ ހިލާފަށް ބަލައިގަނެފަ ނުވަތަ ހުށައެޅިފަވާ މައްސަލައެއް ކަމުގަ ދެކެން. އެފަދަ މައްސަލައެއް ކުރިއަށް އެފަދަ މައްސަލައަކާ ގުޅިގެން ހިންގޭ ޝަރީއަތެއް އެއީ އިންސާފުވެރި ޝަރީއަތަކަށް ވާނެ ކަމަކަށް ވެސް ނުބެލެވޭ. އެ އިސްތިއުނާފީ ނުކުތާތަކާ ގުޅިގެން އަޅުގަނޑުމެން ފާހަގަކުރަން ހުރި ނުކުތާތަކަކީ އެއީ، އަޅުގަނޑުމެން އެދެނީ އިސްތިއުނާފް ފޯމްގެ 10 ވަނަ ނަންބަރުގަ އެދިފަވާ ފަދައިން މައްސަލަ ނިންމަވާދެއްވުމަށް. ޝުކުރިއްޔާ. ކޮން ގޮތަކަށްތޯ؟ މި މައްސަލައަކީ މައުޟޫޢީ ގޮތުން ޓްރައިބިއުނަލްގަ ކުރިއަށް ގެންދެވޭނެ މައްސަލައެއް ނޫން ކަމަށް ކަނޑައަޅުއްވާ ދެއްވުމަށް. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކީކޭތަ ބުނަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ނުކުތާ އަޅުގަނޑުމެން މިއަދުގެ އަޑުއެހުމުގަ ފާހަގަކޮށްލަން އޮތީ. އެއީ އަޅުގަނޑުމެންނަށް މި މައްސަލާގެ އެޕީލް ފޯމް އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތީ 6 އޭޕްރީލް 21ށް. 2022ގަ. ދެން އެ މުއްދަތުން ގުނާފި، 7 ދުވަސް ގުނާފި ކަމަށް ވާނަމަ، އަޅުމެންނަށް ދެއްވާފަ އޮތީ 7 ދުވަހުގެ މުއްދަތެއް. 7 ދުވަސް ދެއްވާފި ކަމަށް ވާނަމަ، ޖަވާބު ހުށަހަޅަން ޖެހޭ ފަހު ތާރީޚު ކަމަށް އޮންނަނީ 18 އޭޕްރީލް 2022. އެހެންނަމަވެސް 17 އޭޕްރީލް 2022ގަ މި މައްސަލައަށް އަސަރު ކުރާނެ އިތުރު ނިންމެވުމެއް ދިވެހިރާއްޖެ ހައިކޯޓުން ނިންމަވާފަ އެބައޮތް. އެ މައްސަލައަށް ރިއާޔަތްކޮށް، މި މައްސަލާގެ ޖަވާބު ކޮންމެހެން ހިމަނަންޖެހޭ މުވައްކިލުގެ ހައްގުތައް ހިމާޔަތްކުރުމަށްޓަކާ ކޮންމެހެން ހިމަނަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި، ކޮންމެހެން ދިރާސާ ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެހެންވީމަ އަޅުމެންގެ ޖަވާބު މިހާތަނަށް ދިވެހިރާއްޖެ ހައިކޯޓުން ހުށަހެޅިފައެއް ނުވާނެ. އެހެންވީމަ އަޅުމެން އެދެނީ އަޅުމެންގެ ޖަވާބު ހުށަހަޅާފަ ޖަވާބުދާރީވުމުގެ ފުރުސަތަކަށް. އަދި މި 26 އޭޕްރީލް 2022އާ ހަމައަށް އެ ފުރުސަތު ދެއްވުމަށް އަޅުމެން އެދިފަ އޮންނާނެ. އެ ވާހަކަ އަޅުމެން ދަންނަވަން. ޝުކުރިއްޔާ. އަދި މި ކީއްވެ އަނެއް 26އާ ހަމަޔަށް ފުރުސަތު އެއްވަރު އަވަހެއް ނުވާނެތޯ؟ އަޅުގަނޑު ބަލަނީ ދެން އަންނަ ހަފްތާ ތެރޭގަ މީގެ އިތުރު އަޑުއެހުން ބޭއްވޭ. 26 ވެއްޖެ 27، 28 ހަމަކަން ހަފްތާ ނިމެނީ. 28. ޝުކުރިއްޔާ. އަޅުމެން އެއަށްވުރެ އަވަހަށް ހުށަހެޅަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ އިނގޭތޯ. އަޅުމެން އެ ދޭތެރެއަށް ވަންނަ އަދި އިތުރު ރެސްޕޮންސްތަކެއް ހުރީމަ، އަޅުމެން 26 ޖަހާފައި އިނގޭތޯ. އެ ދޭތެރޭގަ އަޅުމެން ސަބްމިޓް ކުރަންޖެހޭ އިތުރު ރެސްޕޮންސްތަކެއް ހުރީމަ. އެއަށްވުރެ ކުރު މުއްދަތެއް ދެއްވާ ކަމަށް ވާނަމަ، އެ މުއްދަތަށް ވެސް ކޮމްޕްލައި ކުރެވޭތޯ އަޅުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ. އެއީ 26 ޖެހުމުގެ މަޤްޞަދަކީ. ޝުކުރިއްޔާ. އަދި މި 24 ހިސާބުގަ ވެއްޖެ ވަރަށް ރަނގަޅު. ދެން އަޅުގަނޑު މި ގަސްތުކުރީ އަނެއް އަންނަ ހަފްތާގަ އަޑުއެހުން ބާއްވާލެވިއްޖެ ފަސޭހަވާނެ ކަންނޭ މި އާދޭތޭ ގޮތެއް ނިންމާލަން. މީރާ ފަރާތުން އެބައޮތްތޯ؟ މި އެ ކުރިން ނިންމި ނިންމުންތަކާ ގުޅޭ ގޮތުން މީރާ އެއްޗެކޭ ވިދާޅުވަން ބޭނުން ކަމަށް ފާހަގަވި ކުރި ވާހަކަ ދެއްކިއިރު. އަޅުގަނޑުމެން އަޑުއެހުމުގެ ތެރޭގަ ފާހަގަކޮށްލާނަން. އާދެ. އެހެންވީމަ އަޅުގަނޑު މި އޭޑީކޭ ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑަށް ޖަވާބު ހުށަހެޅުމަށް ފުރުސަތު ދިނުމަށް ފަހުގަ މިއަދުގެ އަޑުއެހުން ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް.